బడుగు బలహీన వర్గాలకు సామాజిక న్యాయం కాంగ్రెస్తోనే సాధ్యమని నిరూపితమైందని టీపీసీసీ అధ్యక్షుడు మహేష్ కుమార్ గౌడ్ అన్నారు. దేశవ్యాప్తంగా కులగణన సర్వే కోసం కేంద్రాన్ని అడగడానికి తమతో కలిసిన బీజేపీ, బీఆర్ఎస్ నేతలు వస్తారా అని ఆయన ప్రశ్నించారు. చారిత్రాత్మక బీసీ బిల్లును ప్రవేశపెడుతున్న కాంగ్రెస్తో బీఆర్ఎస్, బీజేపీ పార్టీలు కలిసి రాకపోతే బీసీ సామాజిక వర్గం ఆ పార్టీలను ఎన్నటికీ క్షమించదని పేర్కొన్నారు. ఎన్నికల్లో ఇచ్చిన హామీల ప్రకారం రాష్ట్రంలో కులగణన పూర్తి చేసి కాంగ్రెస్ చరిత్ర సృష్టించడమే కాకుండా దేశంలోని ఇతర రాష్ట్రాలకు ఆదర్శంగా నిలిచిందని మహేష్ కుమార్ గౌడ్ కొనియాడారు.